บ่ต้องห่วงเด้อชาย บอกเขานั้นบ่ต้องห่วงเด้อชาย เป็นแต่เพียงความอ้ายที่ส่งมาจากทางบ้าน ที่ส่งมาจากทางบ้าน นั่นล่ะ ตาใหญ่หลาย แมงเลยเข้าตา เอาม่วนกันต่อพี่น้อง เกิดอีหยังขึ้นกับก้อยชาลินีอยู่เทิงเวทีมื้อวานนี้ ฮักแพงแล่นเข้าซ่วยอย่างกะทันหัน กราบทักทายสบายดี FC ทุกๆ ท่านนะ FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจเบาลาว คลิปนี้เป็นเรื่องราวข้อมูลข่าวสารจากฟากฝั่งของน้องฮักแพง และเกี่ยวข้องกับก้อยชาลินี มื้อวานนี้ การแสดงอยู่เทิงเวทีกำลังเดินไปด้วยดี แต่ว่าเกิดเหตุการณ์ดังที่ต้นคลิปที่พวกเจ้าเห็นว่ามันเกิดอีหยังขึ้น ก็คือเกิดเหตุบ่คาดคิดบ่คาดฝัน ฮ้องเพลงอยู่ดีๆ แมงไม้วิ่งเข้าตา บินเข้าตาก้อยชาลินี น้องฮักแพงก็บ่รอช้า น่าจะยืนอยู่ใกล้เคียงกัน ก็เลยแล่นเข้าไปหา โบกมือให้ทั้งทีมงาน ให้พระเอกนางเอกผู้อื่นเอาทิชชู่มาให้ น้องฮักแพงก็เป็นผู้เช็ดผู้เคลียร์ให้ จนว่าเคลียร์เอาแมงไม้ออกจากตาให้เอื้อยก้อยชาลินี มาสังเกตเบิ่งสองคนนี้ บ่ว่าจะมีโอกาสไปหลิ้นทางนอกทางนา บ่ว่าจะอยู่ลุ่มเวที บ่ว่าจะอยู่เทิงเวที แม่นสองเอื้อยน้องนี่เทคแคร์ดูแลกันอย่างบ่ห่าง ท่านผู้ชมเนาะ ก่อนอื่นหมดจะไปลงลึกเกี่ยวกับเรื่องนี้นี่ ขอทักทายสบายดี FC ทั้งสองฝั่งโขง บ่ว่าจะอยู่ทั้งฝั่งไทยและฝั่งลาว FC ของเจเบาลาว FC ก้อยชาลินี แล้วก็ FC ของน้องฮักแพง ก็ต้องถามสุขสบายดีในตอนเช้ามื้อนี้ อากาศสดชื่นแจ่มใส บ่ฮ้อน แดดบ่ค่อยมี เพราะว่าฝนตกหมดคืน ถึงว่ามันจะบ่ตกแฮง แต่ว่ามันตกปรอยๆ แต่ว่ามีความรู้สึกสดชื่นแจ่มใส สบายอกสบายใจ มื้อคืนนี้เจเบาลาวไปไต่กบไต่เขียด โอ้ ได้หลายเกือบเป็นโลพู้นแหละ ได้กบโตหนึ่ง ได้อึ่งโตหนึ่ง ได้เขียดตะปาด เขียดขายาวสองโต เหลือนั้นก็เขียดอีโม่ เขียดลายๆ น่ะ โอ้ย ได้หลาย ได้เป็น 30-40 โตพู้นแหละ รวมๆ แล้วเกือบเป็นโลหนึ่ง ท่านผู้ชม อยู่ทางฝั่งประเทศไทยเด้ ฝนตกแล้วนี่ พวกเจ้าได้ไปไต่ไปหากบหาเขียดอยู่บ่ ยังมีหลายคืออยู่ทางฝั่งนี่บ่ ทางฝั่งนี่อยู่ทางหลังข้าง ทางหลังของบ้านเจเบาลาว โอ้ย พอแต่ฝนตก บ่ต้องตกหลาย ตกปรอยๆ แมบๆๆ มาแล้วก็เซา ไปไต่ก็ยังได้อยู่ แต่ถ้าฝนตกแฮงมันก็ขุ่น ฝนตกค่อยมันก็แห ตามปกติที่พวกเฮาเจ้าค่อยรู้จักกันดี ท่านผู้ชม เรื่องราวมันเป็นไปเป็นมาคือจั่งใดจึงเกิดเหตุการณ์นี้ขึ้นมา สำหรับข้อยแล้วนะ ข้อยเป็นตลอด เวลาข้อยขี่รถไปไส ถ้าข้อยบ่ใส่หมวกกันน็อก เข้าตานี่แมงไม้เข้าตลอด แล้วคนอื่นเป็นหยังว่าเขาบ่ท่าใส่หมวกกันน็อก เขาขี่เขาเร่งไปก็ยังได้ แต่บาดข้อยนี่ติ บาดข้อยนี่มันเข้าตลอด ขนาดใส่หมวกกันน็อกก็ยังเข้า มีฮอดแมงวันมันมาเข้าตา ข้อยคิดว่าจะเป็นแต่ข้อยผู้เดียว แต่ที่ไหนได้ ก้อยชาลินีมื้อคืนนี้แสดงอยู่ด้วยความว่าหยัง อากาศมันเป็นลักษณะแบบนี้ อากาศมันอึมครึม และคือฝนจะตก เวลาที่เฮามีไฟแสงสีอยู่เทิงเวทีน่ะ แมงไม้มันจะบินมาตามแสงไฟ แล้วมันก็จะมีโอกาสมาเข้าตาพวกเขา และหนึ่งในนั้นก็คือก้อยชาลินีฮับเคราะห์ไปเต็มๆ ซั่นตั๊วท่านผู้ชม ก้อยชาลินีฮับเคราะห์ไปเต็มๆ เนาะ หลังจากนั้นนะ นอกจากน้องฮักแพงเห็นแล้วก็ยังมีผู้อื่นเห็น แต่ว่าคนที่จะแล่นมาช่วยก้อยชาลินีมีเพียงแต่สองคนเท่านั้น หนึ่งมาก็คือน้องฮักแพง สองมาก็คือแม่ติ๋ม แม่ติ๋มก็ถือว่าเป็นผู้หนึ่งแหละ เป็นแม่ครูอยู่ในวงท่านผู้ชม เป็นแม่ครูประจำวงก็ว่าได้เนาะท่านผู้ชมเนาะ ก็เลยว่าถกแขนเสื้อ รอท่า คันถ้าว่าน้องฮักแพงเอาออกบ่ได้ ก็ผู้ต่อไปก็คือแม่ติ๋ม แต่ก็เบิ่งๆ แล้วก็คือน้องฮักแพงก็น่าจะช่วยเอื้อยได้อยู่แล้วเนาะ เฮาเห็นแนวนี้แล้วเฮาก็มีความอุ่นใจ ในที่สุดในวงนี้นอกจากแม่ติ๋มแล้วก็ยังมีเอื้อยก้อยชาลินี ที่ฮักที่หอมน้องฮักแพงที่เฮาเห็นเป็นขาประจำสองคนนี้ ตอนใหม่ๆ ที่น้องฮักแพงมาอยู่ในวงนี้ ทั้งเอื้อยก้อยชาลินีก็บ่กล้าที่จะแสดงออกแบบเต็มปากเต็มคำว่าว่าฮักว่าหอม ว่าอยู่ข้างน้องฮักแพงพอปานใด เพราะว่ากลัวดราม่า ย้านดราม่า เพราะตอนนั้นผู้ใดอยู่ใกล้ฮักแพงบ่ได้เด้ ดราม่าจะมาถาโถมใส่ แต่ว่า ปัจจุบันนี้ทุกสิ่งทุกอย่างมันผ่านพ้นไปแล้ว และก็มีหลายคนที่สามารถ เขาเอิ้นว่าเปิดเผยตัวตนมาว่าอยู่ข้างฮักแพง ว่าฮักแพง ว่าพร้อมที่จะยืนเคียงข้างฮักแพงโดยที่บ่ย้านดราม่าใดๆ ทั้งสิ้น หนึ่งในนั้นก็คือก้อยชาลินีเนาะท่านผู้ชมเนาะ แล้วก็ยังมีหลายๆ พวกแก๊งมดคันฟอกคันไฟของน้องฮักแพงแหละ สมัยก่อนนี่บ่กล้าได๋ บ่กล้าที่จะเฮ็ดเปิดเผยแนวนี้เลย แต่ว่าเดี๋ยวนี้ด้วยความสู้ซนของน้องฮักแพง จึงเฮ็ดให้ผู้หลักผู้ใหญ่เห็น และเฮ็ดให้ FC ของทั้งฟากฝั่งของนักร้องคนหนึ่งเห็น ว่าความตั้งใจที่จริงแล้วน้องฮักแพงก็บ่มีหยังมากมาย ที่จะไปทำร้ายผู้อื่น ท่านผู้ชม เป็นเพราะ FC แฟนคลับของเราบางคนบางกลุ่ม เขาก็ได้กำจัดออกไปเรียบร้อยละ เป็นตัวเขาวางแผน เป็นหมากตัวหนึ่งวางแผนออกมาเพื่อหวังสร้างกระแสดราม่า เพื่อหายอดไลค์ยอดแชร์เท่านั้นนะท่านผู้ชมเนาะ เอาละ เห็นคลิปนี้แล้วพวกเจ้าอุ่นใจบ่ และข้อยก็เชื่อว่า หลังจากที่คอนเสิร์ตเมื่อคืนนี้ผ่านพ้นไป ก้อยชาลินีต้องฮักน้องฮักแพงหลายขึ้นกว่าเก่า เพราะสองคนนี้นี่แหละ บ่ว่าจะอยู่ลุ่มเวที บ่ว่าจะอยู่เทิงเวที คือเขาสอดส่องดูแลกันบ่ขาดสายตาอยู่แล้ว พอแต่เอื้อยเป็นหยังน้องแล่นมาใส่ พอแต่น้องเป็นหยังเอื้อยต้องแล่นไปใส่ไปหา ดูแลบ่ให้ขาดสายตาเลยท่านผู้ชมเนาะ เห็นแบบนี้แล้ว FC แฟนคลับก็คงจะ โอ้ย บาดนี้สะพัดว่าก้อยชาลินีเป็นโตชูวง เป็นนางเอกโตชูวงที่บอสโจปั้นแต่งมาไว้ตั้งแต่ทำอิด ถ้าน้องฮักแพงสามารถคลุกคลีอยู่กับเอื้อยได้ แม่นอยู่ว่าน้องฮักแพงมีกระแสโด่งดังกว่าก้อยชาลินีก็ต้องยอมรับ เรื่องกระแสนี่โด่งดัง แต่ว่าเรื่องคุณภาพ เรื่องมาตรฐานเนาะ เรื่องประสบการณ์ คือน้องฮักแพงสู้ก้อยชาลินีบ่ได้ ฉะนั้นมีโอกาสที่ดีที่น้องฮักแพงจะได้เฮียนฮู้ จะได้ฝึกฝนหล่อหลอมนำก้อยชาลินีเนาะ ถ้าก้อยชาลินีบ่มีมาตรฐาน บ่มีคุณภาพ บอสโจคงบ่ยกมาเป็นโตชูวง เป็นนางเอกประจำวงแน่นอน ในเมื่อก่อนนี่วงหนึ่งตอนบ่มีอุ๋งอิ๋งนี่ก็ต้องได้เพิ่งพาอาศัยก้อยชาลินีได๋ ถ้าบ่มีก้อยชาลินีวงสาวน้อยเพชรบ้านแพงก็บ่สามารถก้าวเข้ามาสู่ปัจจุบันนี้ได้ หลังจากอุ๋งอิ๋งมา อุ๋งอิ๋งดังเปรี้ยงป้าง ก้อยชาลินีจึงออกไป และจึงดึงมาอยู่ในวงสอง จึงให้อุ๋งอิ๋งแทนอยู่วงหนึ่ง แล้วปัจจุบันนี้ก็ถือว่าเป็นหนึ่งในวงสองหั้นแหละ ก้อยชาลินีก็ได้ อันโตชูวงก็ถือว่าเป็นก้อยชาลินี แต่อีกผู้หนึ่งกำลังมีชื่อเสียงโด่งดังประคับประคองวงซอยก้อยชาลินีก็เป็นน้องฮักแพง แล้วก็มิว แล้วก็ทั้ง ปอมแปมบ่ท่านผู้ชมเนาะ หรือว่าออมแอม ปอมแปมเนาะท่านผู้ชมเนาะ มีสามสี่คนนี่แหละ เอ้า อันนี้ก็เรื่องราวเรื่องความฮักความแพงของสองเอื้อยน้องนี่อยู่ทั้งบนเวทีของสาวน้อยลำเพลินโชว์ ที่ช่วยเหลือกันมาตลอด เห็นแล้วก็มีความสุข มีฮอยยิ้มนะท่านผู้ชมเนาะ ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใดก็ส่งมาใต้คอมเมนต์ ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา เพื่อเป็นกำลังใจให้ข้อยเจบ่าวลาว ได้ไปซอกหาข้อมูลมาฝากมาต้อน FC แฟนคลับอีกเทื่อหนึ่งเนาะ คลิปนี้ก็บ่เว้าหยังหลาย ขอกล่าวคำว่าสบายดี